네, 안녕하세요. 오늘은 공공기관 안전활동 수행평가 두 번째 시간입니다. 현장 작동성 평가 대상 사업장에 대해서 말씀드리도록 하겠습니다. 먼저 건설공사 발주자와 도급인의 정의에 따라서 그 수준평가 대상 사업장이 달라집니다. 도급인의 의무를 잠깐 보시면 산업안전보건법 63조에 의해서 안전보건 제공 및 도급인의 의무를 시행하도록 규정이 되어 있습니다. 이 사항은 건설공사 발주자보다 상당히 업무량이 많고 고도화를 요구하는 항목입니다. 도급인 같은 경우는 현장 작동성 평가할 때 두 개의 파트를 평가합니다. B 파트의 안전보건관리, C1 파트의 도급사업장 안전보건활동 이렇게 평가를 하는데요. C1의 직영 및 도급 사업장 평가하는 7개의 요소가 있습니다. 이 7개의 요소 중에 건설을 포함해서 평가하도록 하고 있습니다. 이 말은 건설공사를 총괄 관리하는 경우 C1 파트에서 해당 내용을 평가한다는 내용으로 이해하시면 될 것 같습니다. 다음은 건설공사 발주자입니다. 건설공사 발주자는 산업안전보건법 66조부터 76조까지 안전보건대장 운영, 안전보건조정자 운영 이렇게 임무가 있습니다. 이거는 법령상 밑에 기록을 했으니까 참고해 주시고요. 현장 작동성 평가 같은 경우는 건설 도급공사 발주 사업장은 C2 파트의 7개 항목을 평가하도록 하고 있습니다. 그래서 건설발주 현장의 안전보건관리 업무 체계, 건설발주 현장의 안전보건 조치, 안전보건 환경 조성 이렇게 7개 항목을 평가하도록 되어 있고요. C2 분야가 C1보다 배점이 상당히 높게 형성이 되어 있습니다. 이 이유는 건설 현장에서 산업재해를 대폭 줄이겠다는 정부의 취지로 이렇게 해석이 되고 있습니다. 그 다음 공사 유형 분류하는 내용인데요. 20년도 초에 공단에서 발표한 발주사업장 안전보건 매뉴얼입니다. 공사의 시공을 주도하여 총괄 관리하는지 여부에 따라서 결정한다는 내용입니다. 그래서 사업 유지 또는 운영에 필수적인 업무인지 관리하는 부서를 갖추었는지 이를 종합적으로 판단해서 도급인과 건설공사 발주자를 분리하는데요. 건설사업 관리, 감리, 건설사업 기본법 이 법에 의해서 시행하는 경우는 총괄 관리로 보지 않는다는 유권 해석입니다. 그래서 건설공사 도급은 건설공사의 시공을 주도하여 총괄 관리할 경우 도급인, 총괄 관리하지 않는 경우 건설공사 발주자 책임을 적용하도록 이렇게 하고 있습니다. 관련 규정에서 이제 질의응답사항인데요. 두 번째 사항에 사업 유지에 필수적이지 않은 건설공사 이 같은 경우는 이제 아파트 관리 수무에서 외벽 도장공사 하는 경우는 건설공사 발주자 이렇게 되고요. 대규모 장치 산업 그러니까 발전소에서 계획 예방정비 공사를 시행하는 경우는 일반적으로 공사의 시공을 총괄 관리하기 때문에 도급인의 의무를 지도록 이렇게 하고 있습니다. 공사 유형별 평가 현황입니다. 3개 파트로 나눠지는데요. 건설발주공사, 건설도급공사, 일반도급공사 이렇게 세 파트에서 건설발주공사 같은 경우는 신축, 중축 이렇게 종류가 있는데요. 사업유지 필수 분야인지 관리 조직을 운영하고 있는지에 따라서 총괄 관리하지 않는 경우 C2 건설 파트를 평가하도록 하고 있습니다. 그러니까 그 발전소 소내에서 시행하는 신축, 중축 공사 중에 안전 체험관을 진다든지 그 발전소의 주된 업무와 외적인 거를 건설 시공할 경우는 C2
분야로 인정을 해서 평가를 하고 되어 있고요. 건설도급공사 같은 경우 계획예방정비공사는 대개 발전소가 공정률을 관리하고 위험작업 승인 발급을 시행하고 있습니다. 그래서 이 같은 경우는 공사의 시공을 총괄 관리하는 것으로 유권 해석해요. B 파트와 C1 파트를 평가하도록 이렇게 하고 있습니다. 일반 도급공사는 오버홀 공사와 동일하다고 이렇게 생각하시면 되겠습니다. 그래서 건설 업무 같은 경우는 업무 추진 방향을 대폭 개선을 해야 됩니다. 그래서 첫 번째로는 건설공사 발주는 더 이상 필요 이상의 관리 조직을 운영하지 않으면 안 되고요. 위험작업 승인 체계도 중단해서 시운전 단계부터 관리 조직을 확대 운영해야지 너무 초창기부터 관리 조직을 운영할 경우 도급인으로 유권 해석할 우려가 있습니다. 그래서 건진법, 안전보건대장과 감리 조직을 활용해서 산업재해 예방 활동을 하는 게 좋다고 생각합니다. 그리고 저 사업수장 같은 경우는 도급인의 의무를 이행해서 산재 예방 활동을 좀 더 적극적으로 시행하고자 할 경우는 법적 처벌 수위와 현장 상황을 고려해서 신중히 결정 시행할 것을 추천드리는 바입니다. 도급인의 업무 추진 방향은 안전보건 조인자 더 이상 선임할 필요는 없고요. 안전보건 대장 운영도 할 필요는 없습니다. 그리고 도급인과 발주자의 판정 기관이 약간 다른데요. 중대재해 발생 시는 근로감독관이 이를 판정할 가능성이 많습니다. 그래서 공사 업무 지시 등 근로지휘권에 따라서 변경이 가능한데 재판 과정에서 확정될 가능성이 많습니다. 그리고 공공기관 안전활동 수행평가는 안전보건공단의 평가위원이 판정할 가능성이 많습니다. 향후 건설안전특별법이 제정된다고 뉴스에서 나오고 있는데요. 이 특별법이 제정되면은 도급인과 발주자의 애매모호한 유권해석 또는 아레널이 명확히 되리라고 판단이 됩니다. 나는 무죄의 사업장에서 일하기를 원합니다. 예, 이상 마치겠습니다. 감사합니다.